لهو الحديث، މީގެ މުރާދަކީ ލަވަޔާ މިއުޒިކް. މިހާރު މިކިޔޭ ލަވަތަކަކީ އެއްގޮތަކަށް ހުއްދަވާނެ އެއްޗެއް ނޫން ކަމަށް. އޭގަވެސް މިއުޒިކް ހިމެނިއްޖިއްޔާ އެއީ ޙަރާން އެއްޗެއް ކަމަށް ހުރިހާ ބޭފުޅުން ވިދާޅުވޭ. ޙައްޤަށް އީމާންވާ އެއްވެސް ދެމީހަކު ދެބަހެއް ނުވާނެ. ލަވަ މިއުޒިކާއެކު ޙަރާން ވާނެ ކަމަށް. މިއުޒިކަކީ ވެސް ކަނޑައެޅިގެން ޙަރާން އެއްޗެއްކަން ވަރަށް ޞަރީޙަކޮށް މި ޙަދީޘުން ދޭހަވޭ. މި ލަވަޔާ މިއުޒިކަކީ އެއީ ހުއްދަ އެއްޗަކަށް ނުވޭ. އެއީ ޙަރާމް ކަމެއް. މިއުޒިކް ކުޅުން މަނާ ކަމެއްކަން އޮޅުމެއް ނެތި އެނގޭ. ހުއްދަ ކުރާނެ މީހުންތައް އަންނާނެ، ޙަދީޘްގަ އެބަވޭ އަންނާނެ. މިއުޒިކްގެ ސަބަބުން ތިމާގެ ހިތުގަ ނިފާޤުކަން އުފައްދާދޭ. މި ކަންތައްތަކަކީ އަޅުގަނޑު ދަންނަވާނީ އިސްލާމް ދީނުގަ ޙަރާމްވެގެންވާ ކަމެއް. ހުރިހާ ޢިލްމުވެރިން ވެސް ވަނީ ލަވަޔާ މިއުޒިކަކީ ޙަރާން އެއްޗެއް ކަމުގަ ވިދާޅުވެފަ. މިއުޒިކް ކުޅެ އެ އަޑުއަހާ ހެދުމަކީ ޙަރާމްވެގެންވާ ކަމެއް ކަމުގަ. ލަވަޔާ މިއުޒިކަކީ އެކަމުގެ ސަބަބުން ޙަރާމް ކަންތައްތަކާ. އެބައިމީހުން ވަންނަ ތަނަކަށް ވާހުށީ ވޭންދެނިވި، ޢަޒާބު ދެނިވި ނަރަކަ. މިއުޒިކަކީ އިސްލާމް ދީނުގަ ޙަރާމް އެއްޗެއް. އިސްލާމް ދީނުގަ ހުއްދަ ކުރައްވާފައިވާ ކަމެއް ނޫން. ލަވަޔަކީ އިސްލާމް ދީނުގަ ޙަރާމް ކަމެއް. ލަވަޔަކީ އަދި މިއުޒިކަކީ ދީނުގަ ހުއްދަ ކަމެއް ނޫން. މިއުޒިކް ކުޅޭ ސާމާނުގެ ބޭނުން ކުރުމަކީ ވެސް ޙަރާމް ކަންތައްތައް. އެ ހަމަ ކަނޑައެޅިގެން ޙަރާމް. މިއުޒިކަކީ ކަނޑައެޅިގެން ޙަރާމް. ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ މިއުޒިކަކީ ޙަރާމް އެއްޗެއްކަމަށް. އަންހެނުންނާ ފިރިހެނުން އެއްތަނެއްގަ ކުޅިވަރު ކުޅުމާ، ނެށުމާ، ލަވަ ކިޔުމާ މީ އިސްލާމް ދީން ހުއްދަ ކުރާ ކަމެއް ނޫން. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. މީ ކަނޑައެޅިގެން ހުރި ޙަރާމް ކަމެއް. މީ ކަނޑައެޅިގެން.